तेलंगाना के वजीर आला के चंद्रशेखर राव ने अंदरून एक हफ्ता रियासत में कबायलियों के लिए 10% रिजर्वेशन नाफिज करने के लिए जियो जारी करने का वादा किया है। तेलंगाना यौम कौमी यकजहती के मौके पर केसीआर ने एनटीआर स्टेडियम में बंजारा भवन और आदिवासी भवन की इफ्तिताही तकरीब से खिताब किया। उन्होंने कहा कि रियासती हुकूमत कबायलियों की बहबूद के लिए पुरअज़्म है। असम्बली में कबायलियों को 10% रिजर्वेशन देने की करारदाद मंजूर की गई है और उसे मरकज को रवाना किए हुए 7 साल गुजर चुके हैं, ताहम मरकज ने उसे मंजूर नहीं किया है। केसीआर ने तमिलनाडु में 79% रिजर्वेशन देने और उनकी जानिब से भेजे गए कबायली रिजर्वेशन बिल को मंजूर न करने पर पीएम मोदी और अमित शाह से सवाल किया है। केसीआर ने वजीर आजम से इन बिलों को मंजूर करने की गुजारिश की है। बीजेपी की नफरत फैलाने वाली सियासत को उन्होंने अपने खिताब के दौरान सख्त तनकीद का निशाना बनाते हुए कहा कि गुज़िश्ता 8 सालों में एक भी अच्छा काम नहीं किया गया। टीआरएस सरबराह ने कबायलियों के लिए रिजर्वेशन के लिए जियो जारी करने के साथ साथ दलित बंधु स्कीम की तर्ज पर कबायली बंधु देने की भी बात कही है। ఇంకా కేంద్రాన్ని అడిగి విసిగిపోయినాం. నేను చీఫ్ సెక్రటరీ గారికి చెప్తా ఉన్నాను, ఇంకా విసిగిపోదలుచుకోలేదు. మేము రాబోయే వారం రోజులలో గిరిజనులకు 10% జీవోని ఇంప్లిమెంట్ చేస్తాం ఈ రాష్ట్రంలో. నరేంద్ర మోడీ మా జీవోను గౌరవిస్తావా లేదా ఆ జీవోనే నీకు ఉరితాడు చేసుకుంటావా నువ్వు ఆలోచించుకోమని నేను మనవి చేస్తా ఉన్నా. ఇంకా మేము విసిగిపోయినాం, వేసారిపోయినాం, ఇంకా వేచి చూడలేం. కాబట్టి వారం రోజులలో తప్పకుండా జీవో విడుదల చేసేస్తాం. దాన్ని అమలు చేపిస్తావా, నీ గౌరవం కాపాడుకుంటావా లేకపోతే దాన్నే నీ ఉరితాడు చేసుకుంటావా ఆలోచించుకోమని నేను మనవి చేస్తా ఉన్నాను. కూసోవాలి. ఎండ బాగా కొడతా ఉంది. నేను ఎక్కువ మిమ్మల్ని ఇబ్బంది కూడా పెట్టను. ఎందుకంటే సగం మంది ఇంకా సభకు చేరుకోనలేదు, ఇంకా బస్సులలో ఉన్నారు. ట్రాఫిక్ ఎక్కువైపోయి బస్సులు మంది ఎక్కువ వచ్చిండ్రు. ఎక్కువ కూడా నేను మిమ్మల్ని ఇబ్బంది పెట్టను. నేను ఒక్కటే మాట మీతో కోరుతా ఉన్నా, ఇట్లా ఎన్నో సమస్యలు ఈ దేశంలో విపరీతమైన భగవంతుడు ఇచ్చిన ప్రకృతి సంపద ఉన్నది. నదులలో నీళ్లు ఉన్నాయి. ఇవ్వాలనుకుంటే పుష్కలంగా ఇవ్వగలిగే కరెంటు ఉన్నది. 7 ఏళ్ల కింద కరెంటు మన బతికెట్లుండే, కరెంట్ ఎప్పుడు వస్తుందో ఎప్పుడు పోతుందో భగవంతుని తెలిసిన పరిస్థితి. ఇలా కష్టపడ్డాం, చేసుకున్నాం, మన చేతిలో ఉంది కాబట్టి ఇలా మనం చేసుకున్నాం. దాన్ని బతకనీయకుండా ప్రతి బోరుకు మీటర్ పెట్టాలి, ముక్కు విండి ప్రజల దగ్గర పైసలు వసూలు చేయాలంటున్నాడు నరేంద్ర మోడీ. పెడదామా బావి కాడ మోటారు పెట్టాలనా? వినబడతలేదు, పెట్టకూడదు. ఇగో ఇది పరిస్థితి. ఇట్లనే అనేక విషయాలలో చాలా సులభంగా పరిష్కరించే విషయాలలో తాత్సారం చేస్తూ దేశాన్ని ప్రజలను గాలి కొదిలేస్తూ తమకు ఇష్టం వచ్చినటువంటి కోటీశ్వర్లకు, ఇండస్ట్రియలిస్టులకు, షావుకారులకు దేశ సంపదనంతా దోచిపెడుతూ ప్రైవేటైజేషన్ పేరిట లక్షల కోట్ల రూపాయల गवर्नर तेलंगाना तमिलिसाई सुंदराराजन ने कहा है कि रियासत तेलंगाना मुजाहिदीन की जद्दोजहद से हासिल हुआ है। यौम इंज़िमाम के मौके पर अपने खिताब में गवर्नर ने इंकशाफ किया कि लोगों ने निज़ाम की हुक्मरानी के खिलाफ जद्दोजहद की और जिस साल मुल्क को आज़ादी मिली उसी साल तेलंगाना भी आज़ाद हुआ। गवर्नर ने कहा कि हुकूमत बैरानपल्ली मुजाहिदों की कुर्बानी और जद्दोजहद को तस्लीम नहीं करती है, ताहम उन्हें अब तस्लीम किया जाना चाहिए क्योंकि उनकी ही जद्दोजहद से तेलंगाना हासिल हुआ है। आज मुनक़दा मुकाबलों में रियासत भर के तलबा की जानिब से अच्छा रद्द अमल मौसूल होने पर तमिलिसाई सुंदराराजन ने मसरत जाहिर की है और कहा है कि मुकाबलों में इनामात जीतना अहम नहीं होता है बल्कि उन मुकाबलों में हिस्सा लेना अहम होता है। That in Parakala village, Warangal district, over 35 people were made to stand in a queue and were shot dead. Can we accept this type of atrocities? Shouldn't the youngsters know about these things? And Bairanapalli, I was reading about Bairanapalli village. Over 90 people, villagers were killed and thrown into a well.
An elder in that village said, it was on August 27, 1948. Why I am enforcing that date? It is after our independence. If we wouldn't have had this liberation, if our elders, the martyrs, the fighters didn't fight for the liberation, even after independence, the state would have faced such atrocities. Remember that. When the whole country was free, when the whole country had the right to talk, freedom of speech, but our own people were killed. An elder in the state said, it was a black day. We celebrate the August 27, 1948 as the Black Day of Bayarnapalli. And after this, when the Razakas approached the village, 2 times they were chased back by the villagers. So we named Bayarnapalli as Veer Bayarnapalli. That is the movement of federation. So that same blood is flowing in our body. Even when the whole country had independence, our people were fighting for the right. तेलंगाना के वजीर आला के चंद्रशेखर राव ने यौम कौमी यकजहती के मौके पर आदिवासी भवन का इफ्तिताह अंजाम दिया। बंजारा हिल्स रोड नंबर 10 पर कोमरम भीम आदिवासी भवन तामीर किया गया है। इस मौके पर खिताब करते हुए केसीआर ने तमाम आदिवासी बच्चों को मुबारकबाद पेश की और कहा कि हुकूमत उनके साथ खड़ी रहेगी और उनके मसाइल को हल करने के लिए हर मुमकिन इक़दामात किए जाएंगे। केसीआर ने बताया कि उनकी तालीम, तहफ़्फ़ुज़ व दीगर मामलात पर हुकूमत ख़ुसूसी तवज्जो दे रही है। टीआरएस सरबराह ने उम्मीद जाहिर की है कि आदिवासी भवन क़बायली बच्चों के हुकूक़ के तहफ़्फ़ुज़ के लिए एक प्लेटफॉर्म बनकर उभरेगा और मसाइल को हल करने की राहें हमवार होंगी। గౌరవనీయులు తెలంగాణ రాష్ట్ర గిరిజన సంక్షేమ శాఖ మంత్రివర్యులు శ్రీమతి సత్యవతి రాథోడ్ గారు, వేదికను అలంకరించిన రాష్ట్ర మంత్రివర్యులు, పార్లమెంటరీ నాయకులు పెద్దలు కేశవరావు గారు, గౌరవనీయులైన పార్లమెంట్ సభ్యులు, శాసనసభ్యులు, శాసన మండలి సభ్యులు, మన రాష్ట్ర చీఫ్ సెక్రటరీ శ్రీ సోమేష్ కుమార్ గారు, వేదిక మీద ఉన్న అధికారులు, వేదిక ముందు ఆసీనులైనటువంటి రాష్ట్ర బంజారా కుల పెద్దలు, మేధావులు, మీ అందరికీ కూడా యాడీన్ బాపున్ రామ్ రామ్. ఈరోజు బంజారా హిల్స్లో ఇంత చక్కటి బంజారా భవన్ నిర్మాణం చేసుకొని నా చేతులతోనే ప్రారంభింపజేసుకున్నందుకు గౌరవ మంత్రి గారిని, బంజారా ప్రజాప్రతినిధులను, యావత్తు తెలంగాణ రాష్ట్ర బంజారా జాతి బిడ్డలందరికీ కూడా నేను హృదయపూర్వకంగా సంతోషంగా అభినందనలు తెలియజేస్తా ఉన్నాను. తెలంగాణ వస్తే ఏం జరుగుతుందనే మాట ఉద్యమం చేసే సందర్భంలో నేను చాలా చోట్ల చెప్తూ వచ్చిన, అనేక సందర్భాల్లో కూడా చెప్పిన. మన రాజధాని నగరంలో బంజారా హిల్స్ అని గొప్ప ప్రాంతం ఉంటుంది, కానీ బంజారాలకే గజం జాగలేదు అని చెప్పినాను. ఆ మాట తారుమారు చేస్తూ ఇలా తెలంగాణ రాష్ట్రంలో, మన సొంత రాష్ట్రంలో మన బంజారా బిడ్డల గౌరవం ఈ జాతి మొత్తానికి తెలిసే విధంగా చాలా సంతోషంగా మనం ఈరోజు ఈ భవనాన్ని ప్రారంభించుకోవడం చాలా చాలా సంతోషం. ఇది భారతదేశ గిరిజన జాతి అందరికీ కూడా ఒక స్ఫూర్తి. అన్ని రాష్ట్ర ప్రభుత్వాలు కూడా మన బాట పట్టి
అన్ని చోట్ల గిరిజన బిడ్డలకి గౌరవం లభించే విధంగా ఇది ఒక దశ దిశ చూపిస్తుందని నేను భావిస్తా ఉన్నాను. ఎంతోమంది బంజారా బిడ్డలు ఉత్తమమైన సేవలు అందిస్తూ ఉన్నారు. అనేక రంగాలలో అనేక హోదాలలో పనిచేస్తూ ఉన్నారు. ఈరోజు రాష్ట్రంలో జరుగుతున్న నీటిపారుదల శాఖలో మన బంజారా బిడ్డ హరేరామ్ గారు అందించే సేవలు అద్భుతమైనటువంటి ఫలితాలు ఇస్తూ ఉన్నారు. అట్లాగే ఇంకా అనేక రంగాలలో అనేక మంది అధికారులు ఉన్నత స్థాయిలో పనిచేస్తూ ఉన్నారు. నేను మీ అందరితో ప్రార్థించేది ఒకటే, సమస్యలు మనకు చాలా ఉన్నాయి. ఈ భవనం కట్టుకొని మనం సంతోషపడితే అయిపోదు. బంజారా జాతికి ఉన్నటువంటి ఒక విశిష్టత గొప్పతనం ఏంటంటే రకరకాల వాళ్ళకు రకరకాల భాషలు ఉంటాయి. కానీ रियासती वजीर दाखिला मोहम्मद महमूद अली ने संगारेड्डी कलेक्ट्रेट में यौम कौमी यकजहती के मौके पर तिरंगा लहराया। इस मौके पर खिताब करते हुए उन्होंने कहा कि 17 सितंबर तेलंगाना की तारीख का एक सुनहरा और गैर मामूली अहमियत का हामिल दिन है। मुख्तसर मुद्दत में रियासत तेलंगाना में हुई तरक्की और फलाही स्कीमात का वजीर दाखिला ने अपने खिताब में तफसीली तस्करा किया और जिले संगारेड्डी को तरक्की याफ्ता अजला में सरे फहरिस्त बताया। निज़ाम हैदराबाद नवाब मीर उस्मान अली खान का जिक्र करते हुए मोहम्मद महमूद अली ने कहा कि वो गंगा जमनी तहजीब के अलंबरदार थे। हिंदुओं और मुसलमानों को अपनी दोनों आंखें तस्वुर किया करते थे। उन्होंने अपनी जिंदगी में हर मजहब के लोगों का ताउन किया। तियाज कायद ने आज बीजेपी की जानिब से यौम निजात मनाने पर सख्त नाराजगी जाहिर की और कहा कि तेलंगाना की अवाम बीजेपी पॉलिसी की सख्ती से मुखालिफत करती है। साबिक रुकने असम्बली सी प्रभाकर, रुकने पार्लिमान कोत्ता प्रभाकर रेड्डी, संगारेड्डी जिला परिषद चेयरपर्सन व दीगर इस प्रोग्राम में शरीक रहे। 461 మంది ఎస్టీ గర్ల్స్ కు ప్రీ మ్యాట్రిక్ హాస్టల్స్ లో వసతి కల్పిస్తున్నాం. జిల్లాలో 3 పోస్ట్ మ్యాట్రిక్ కాలేజెస్ హాస్టల్ నిర్వహిస్తున్నాం. సుమారు 8 కోట్ల సబ్సిడీతో 958 యూనిట్స్ కు ఇయర్లీ ప్లాన్ రూపొందించబడింది. మైనార్టీ సంక్షేమం క్రింద జిల్లాలో 4 మైనార్టీ రెసిడెన్షియల్ స్కూల్ నిర్మాణానికి ఎస్టిమేటెడ్ అమౌంట్ 76 కోట్ల రూపాయలు కాగా ఇప్పటి వరకు 46 కోట్ల 89 లక్షల ఖర్చుతో 2 రెసిడెన్షియల్ స్కూల్ విద్యార్థులకు అందుబాటులోకి తీసుకోవచ్చా. డబుల్ బెడ్రూమ్ హౌసెస్ హైదరాబాద్ ప్రభుత్వం పెద్ద ప్రజల కొరకు డబుల్ బెడ్రూమ్ హౌసెస్ పథకం చేపట్టడం జరిగింది. ఇప్పటి వరకు 2563 ఇండ్లు పూర్తి కాగా 1261 ఇండ్లు ఎలిజిబుల్ బెనిఫిషరీస్కు కేటాయించడం జరిగింది. ప్రణాళిక విభాగం సెల్ఫ్ డెవలప్మెంట్ ఫండ్ క్రింద గౌరవ ముఖ్యమంత్రి గారు జిల్లాకు 527 కోట్ల రూపాయలు నిధులు మంజూరు చేశారు. వీటిలో 155 కోట్లతో 131 బీటీ రోడ్ రెన్యువల్ వర్క్ కొరకు ప్రతి గ్రామ పంచాయతీకి 20 లక్షల చొప్పున మొత్తం 607 గ్రామ పంచాయతీలకు 121 కోట్ల రూపాయలతో 2478 పనులను 8 మున్సిపాలిటీస్లో 250 కోట్లతో 871 పనులు శాంక్షన్ అయినవి. పనులు ప్రోగ్రెస్లో ఉన్నాయి. కాన్స్టిట్యున్సీ డెవలప్మెంట్ ప్లాన్ కింద వివిధ అభివృద్ధి పనులకు 14 కోట్ల 69 లక్షల రూపాయల పనులకు అనుమతులు శాంక్షన్ అయినవి. అందులో ఎస్సీలకు 71 పనులకు 4 కోట్ల 79 లక్షలు, గిరిజనులకు
कांग्रेस रुकने पार्लिमान रेवंत रेड्डी ने रियासती और मरकजी हुकूमतों पर पैसे की सियासत करने का इल्जाम आयद करते हुए कहा कि सियासत खरीद और फरोख्त बन चुकी है। उन्होंने NSUI के ज़ेर एहतमाम जमहूरियत के तहफ़्फ़ुज़ के प्रोग्राम पद अभिवंदना का पोस्टर जारी किया। कांग्रेस कायद का कहना है कि NSUI कांग्रेस के एफिलेटेड महकमों में काम करते हुए कलीदी रोल निभा रही है और अवामी मसाइल के साथ साथ तुलबा के मसाइल पर भी आवाज़ उठा रही है। उन्होंने कहा कि कांग्रेस ने जमहूरियत के तहफ़्फ़ुज़ के लिए अपनी कमर कस ली है। कांग्रेस कायद ने कहा कि नेहरू से राहुल गांधी तक 5 नस्लें मुल्क के लिए काम कर रही हैं और गांधी खानदान ने मुल्क के लिए अपनी जानें कुर्बान की हैं। ఆకర్షించింది ఆనాటి పోరాటం. దాంతోని పండిత్ జవహర్లాల్ నెహ్రూ గారు ఇంత అరాచకాన్ని, ఇంత రాక్షస వికృత క్రీడలను నిలువరించడానికి కేంద్ర ప్రభుత్వ బలగాలను ఇక్కడికి పంపించి ఇక్కడ ప్రజలు చేస్తున్న పోరాటానికి అండగా నిలబెట్టి నిజాం నుంచి ఈ ప్రజలకు స్వతంత్రాన్ని ఇప్పించిండు. బ్రిటిష్ పాలకుల నుంచి అక్కడ స్వతంత్రం వస్తే నిజాం నుంచి ఇక్కడ స్వతంత్రం వచ్చింది. ఇక్కడ స్వతంత్రం వచ్చిన సందర్భంలో జమ్మూ కాశ్మీర్ నుంచి కూడా తర్వాతనే వచ్చింది. జూనేగఢ్ ఈరోజు గుజరాత్లో ఉన్న ముస్లిం రాజు నుంచి కూడా స్వతంత్రం అప్పుడే వచ్చింది. జూనేగఢ్ గుజరాత్లో ఉన్న రాజు, హైదరాబాద్ రాష్ట్రంలో ఉన్న నిజాం రాజు, జమ్మూ కాశ్మీర్లో ఉన్న రాజులు అందరూ కూడా ఇవన్నీ కూడా ఆగస్టు 15, 1947 బ్రిటిష్ పాలకుల నుంచి స్వతంత్రం వచ్చిన తర్వాత పరిణామ క్రమంలో దాదాపుగా సంవత్సరంన్నర లోపల వివిధ సందర్భాలలో ఈ ప్రాంతాలకు కూడా స్వేచ్ఛ వచ్చింది, స్వతంత్రం వచ్చింది. అందులో భాగంగానే సెప్టెంబర్ 17, 1948 ఈ ప్రాంతానికి వచ్చింది. ఇవాళ గుజరాత్కు నాయకత్వం వహిస్తున్న, గుజరాత్ నుంచి దేశానికి బాధ్యత వహిస్తున్న నరేంద్ర మోడీ, అమిత్ షా గారు ఆ ప్రాంతం నుంచి ప్రధానమంత్రి, హోంమంత్రి. తెలంగాణలో విద్వేషాలు రెచ్చగొట్టే పార్టీని విస్తరించుకోవడానికి సెప్టెంబర్ 17ను ఒక సాధనంగా, ఒక ఆయుధంగా వాడుకోవాలని చూస్తున్నారు. ఇక్కడి ప్రజలకు స్వతంత్ర దినోత్సవాలు జరపాలని మీరు ఉవ్విళ్ళూరుతున్నారు కదా. కేంద్ర ప్రభుత్వం నుంచి వచ్చి పర్యాటక శాఖ నుంచి కార్యక్రమం తీసుకున్నారు కదా. నేను సూటిగా కేంద్ర ప్రభుత్వాన్ని, అమిత్ షా గారిని, కిషన్ రెడ్డి గారిని నేను అడుగుతున్నా, జూనేగఢ్ కూడా స్వతంత్రం వచ్చింది, ఎందుకు జూనేగఢ్లో ప్రతి సంవత్సరం మీరు ఈ కార్యక్రమాలు నిర్వహిస్తలేరు? ఇప్పుడు అక్కడ కూడా వజ్రోత్సవాలు 75 సంవత్సరాలకు అడుగుపెట్టింది. అక్కడ కూడా అక్కడి ప్రజలకు స్వతంత్రం వచ్చి మీరు వజ్రోత్సవాలు గుజరాత్లో ఉన్న జూనేగఢ్లో ఎందుకు నడుపుతలేరు? ఎందుకు కేంద్ర ప్రభుత్వం అధికారికంగా నిర్వహిస్తలేదు? ఎందుకు గుజరాత్లో బీజేపీ రాష్ట్ర ప్రభుత్వమే ఉంది కదా, రాష్ట్ర ప్రభుత్వం అధికారికంగా ఎందుకు చేయడం లేదు? ఇలా కాంగ్రెస్ అధికారంలో ఉన్నప్పుడు కర్ణాటకలో చేసినాం, కాంగ్రెస్ అధికారంలో ఉన్నప్పుడు మహారాష్ట్రలో చేసినాం, రేపు కాంగ్రెస్ అధికారంలోకి వచ్చి తెలంగాణలో కూడా మేము చేస్తాం. హైదరాబాద్ కర్ణాటక, హైదరాబాద్ మహారాష్ట్ర, హైదరాబాద్ తెలంగాణ, హైదరాబాద్ కర్ణాటక, హైదరాబాద్ మహారాష్ట్రలో మేము అధికారికంగా సెప్టెంబర్ 17ను స్వతంత్ర దినోత్సవాలుగా జెండా ఎగరేసి నివాళులు అర్పించి అక్కడ ఒక పండుగ వాతావరణంలో ఈ కార్యక్రమాన్ని తీసుకుంటున్నాం. ఇప్పటివరకు కాంగ్రెస్ పార్టీ తరఫునే చేసినాం. 23లో మేము అధికారంలోకి వచ్చి ప్రభుత్వ లాంఛనాలతో మేము చేస్తాం. ఇవాళ దేశమంతా వదిలేసి సొంత రాష్ట్రంలో జూనేగఢ్ కూడా. रियासती वजीर तलासानी श्रीनिवास यादव ने तेलंगाना यौम कौमी यकजहती के मौके पर दफ्तर कलेक्टर में कौमी परचम लहराया। MLC शेरी सुभाष रेड्डी, MLA पद्मा देवेंद्र रेड्डी, कलेक्टर हरीश व दीगर ने इस प्रोग्राम में शिरकत की। तलासानी श्रीनिवास यादव ने इस मौके पर खिताब करते हुए कहा कि रियासत हैदराबाद के हिंदुस्तान में जम करने के 75 साल हो चुके हैं और हुकूमत ने 3 दिन तक कौमी यकजहती तकरीबात का एहतमाम भी किया है। रियासती वजीर ने इस मौके पर तुलबा की जानिब से पेश किए गए कल्चरल प्रोग्राम का मुशाहदा किया और तुलबा की हौसला अफजाई भी की। उस्मानिया यूनिवर्सिटी की तालिबात ने सेमेस्टर और दशहरे की तातीलात के सबब हॉस्टल बंद कर देने के ऐलान की पुरजोर मुखालिफत की है और उन्होंने हॉस्टल को ना बंद करने की अपील की है। ज़राए के मुताबिक चीफ वार्डन ने सेमेस्टर और दशहरे की छुट्टियों की वजह से हॉस्टल बंद करने का ऐलान किया है, जिसके बाद तालिबात मुश्तइल हो गई और हुकाम से पूछा है कि अगर हॉस्टल बंद कर दिया जाएगा तो वो कहाँ पर रहेंगी। तलबा ने VC से उनका मसला हल करने का मुतालबा किया। आपको याद दिला दें कि कुछ रोज़ कबल ही उस्मानिया यूनिवर्सिटी के तलबा ने मुनासिब खुराक फराहम न करने की शिकायत करते हुए एहतजाज किया था और कहा था कि इस तरह का खाना खाने से
طلبہ کو اگر کچھ نقصان پہنچے گا تو حکام اس کے لیے ذمہ دار ہوگا۔ تلنگانہ کانگریس سربراہ ریونت ریڈی نے پارٹی کے ہیڈ کوارٹر گاندھی بھون میں تلنگانہ یوم قومی یکجہتی کے موقع پر قومی پرچم لہرایا۔ ریاست بھر میں آج تلنگانہ یوم قومی یکجہتی جوش و خروش سے منایا گیا ہے۔ کانگریس پارٹی کی جانب سے بھی گاندھی بھون میں ایک تقریب کا اہتمام کیا گیا۔ سبھی قائدین نے عوام کو یوم قومی یکجہتی کی مبارکباد پیش کی۔ بعد ازاں ریونت ریڈی نے تلنگانہ تلی کے مجسمے کی نقاب کشائی کی۔ اس موقع پر خطاب کرتے ہوئے انہوں نے کہا کہ کانگریس نے ہندوستان کے ساتھ ساتھ تلنگانہ کو بھی آزادی دلائی ہے اور یہ پارٹی کارکنوں کی بہادری اور جدوجہد کا ہی نتیجہ ہے۔ انہوں نے مجاہدین اور شہداء کو یاد کرتے ہوئے آنے والی نسلوں کو ان سے متعلق واقف کرانے کی ضرورت پر بھی زور دیا ہے۔ ملکاجگیری رکن پارلیمان نے اپنے خطاب میں کہا کہ کچھ جماعتیں ذاتوں اور مذہب کے نام پر پھوٹ ڈال کر فائدہ اٹھانے کی کوششیں کر رہی ہیں۔ بے روزگاری، بڑھتی مہنگائی و دیگر مسائل پر انہوں نے مرکزی حکومت پر نکتہ چینی کی اور 8 سال کے وقفے کے بعد 17 ستمبر کو یوم قومی یکجہتی تقریبات کا اہتمام کرنے والی TRS حکومت پر بھی تنقید کی۔ تلنگانہ بی جے پی صدر بنڈی سنجے کمار نے یوم انضمام حیدرآباد کے موقع پر بی جے پی دفتر میں قومی پرچم لہرایا۔ اس موقع پر سردار ولبھ بھائی پٹیل کو خراج عقیدت بھی پیش کیا گیا۔ تلنگانہ بی جے پی انچارج ترون چگ اور قومی جنرل سیکرٹری سنیل بنسل سمیت پارٹی کے دیگر قائدین و کارکنان نے بھی اس پروگرام میں حصہ لیا۔ بنجارہ اور آدیواسی گروپوں نے ریزرویشن دینے کا مطالبہ کرتے ہوئے آج وزیر اعلیٰ KCR کا قافلہ روکنے کی کوشش کی۔ حکومت کی جانب سے انہیں 10% ریزرویشن دینے کا وعدہ پورا نہ کرنے پر بنجارہ اور آدیواسی گروپوں میں ناراضگی پائی جاتی ہے۔ آج انہوں نے احتجاج درج کروایا اور حکومت مخالف نعرے لگائے۔ ان کا کہنا ہے کہ عمارتیں بننے سے زندگی نہیں سدھرے گی اور تحفظات ہوں گے تبھی بہتری آئے گی۔ احتجاجیوں نے عمارتوں کا محاصرہ کرنے کی کوشش کی جس کے بعد وہاں کشیدگی پھیل گئی، تاہم پولیس نے بنجارہ اور قبائلیوں کو گرفتار کر لیا۔ آپ کو بتا دیں کہ KCR نے بنجارہ ہلز علاقے میں آدیواسی اور بنجارہ بھون کا افتتاح انجام دیا ہے جو کہ 50 کروڑ روپے کی لاگت سے تعمیر کیے گئے ہیں اور 50 قبائلی گروپوں کے ثقافت کی عکاسی کرتے ہیں۔ شاہی مسجد خطیب ڈاکٹر احسان الہمومی نے مسلمانوں بالخصوص نوجوانوں کی تاریخ سے لا علمی اور دوری پر اپنے شدید رد عمل کا اظہار کیا۔ اپنے خطاب میں انہوں نے کہا کہ مسلمان اپنے گھریلو تنازعات اور مسائل میں الجھے ہوئے ہیں جبکہ دیگر قومیں CAA اور NRC لاگو کرنے کی زور و شور سے تیاریاں کر رہی ہیں۔ ڈاکٹر احسان الہمومی نے یوم آزادی اور یوم قومی یکجہتی کا حوالہ دیتے ہوئے نوجوانوں پر زور دیا کہ وہ دکن کی تاریخ کو فراموش نہ کریں۔ انہوں نے بتایا کہ یوم سقوط کے دوران 4 دنوں میں ہزاروں مسلمانوں کا خاتمہ کر دیا گیا تھا۔ دینی مدارس کے نصاب میں تاریخ کو شامل نہ کرنے اور طلباء کے تاریخ کو نہ پڑھنے پر بھی انہوں نے افسوس ظاہر کیا ہے۔ خطیب شاہی مسجد نے پولیس ایکشن کے نام پر کیے گئے ظلم کی یاد دہانی کروائی۔ یوم انضمام کے موقع پر شہر بھر میں لگائے گئے بینرز پر سلطنت آصفیہ کے آخری بادشاہ نواب میر عثمان علی خان کی تصویر کو نامناسب انداز میں پیش کرنے پر انہوں نے شدید ناراضگی ظاہر کی اور کہا کہ مسلم قوم میں غیرت اور احساس ختم ہو چکا ہے اور اب ہمیں ہوش کے ناخن لینے کی ضرورت ہے۔ دکن کی ریاست کو انڈین یونین میں ضم کرنے کے لیے اتنا ظلم کیا گیا، ضرورت نہیں تھی، بات چیت سے یہ کام ہو سکتا تھا۔ 2 لاکھ لوگوں کو ان کی جان لی گئی، گھروں کے اندر داخل ہو کر کے ایک ایک بچے کو، بڑے کو قتل کیا گیا، کیونکہ آپ غافل قوم ہیں۔ آپ کو جس طریقے سے چاہے جشن کے لیے بولے، آپ آنکھ بند کر کے شروع ہو جائیں گے۔ آپ کے باپ داداؤں کے نعشوں کے اوپر آپ کا جشن منوایا جا رہا ہے، اور آپ کے آنکھوں کے سامنے میں نکل رہا تھا باہر، بینرز پہ دیکھ رہا ہوں سلطنت آصفیہ کے آخری بادشاہ آصف جاہ سابع نواب میر عثمان علی خان، پوری دنیا کے اندر جس کی بادشاہت کا ایک توتی بولتی ہے، چونکہ آپ خاموش ہیں، چونکہ آپ واقف نہیں ہیں، آپ کے بچے واقف نہیں ہیں،
آپ کے بچے فلم سٹاروں کے نام واقف ہے, ان کی ہسٹری, ان کے ہابیز معلوم ہے, وہ کب کیا کھاتا ہے معلوم ہے, لیکن اپنے زندگی اور اپنی پوری ہسٹری کے ہیروز سے واقف نہیں ہے. آپ دیکھیں بینرز کے اوپر فوٹو لگی ہوئی ہے, اتنا بڑا بادشاہ ہاتھ جوڑ کر کے جھک کر کے شاید کسی کی کبھی احترام کیا ہوگا تو اس فوٹو کو ڈال کر بتا رہے ہیں کہ دیکھو یہ ایک فوٹو میں مسلم قوم ہمارے سامنے اس طریقے سے جھکی ہوئی ہے. ان کا بادشاہ جس کروڑوں روپے کا ایک پیپر ویٹ رکھتا تھا, اس کا عالم یہ ہے کہ ہم جھکا دیے ہیں, اور یہ بتلا کر کے آپ کی ان چیزوں کو بتلا کر کے سیاست چلی جا رہی ہے, اور آپ اور ہم ہیں کہ غافل ہیں. ابھی میرے اور آپ کے گھر کے اندر تو میرا قرضہ باقی, تو میرا فلاں باقی, تو سود باقی, مٹی باقی, ہم لوگ اس چیز کے اندر پڑے ہوئے ہیں, اور یہ بڑے بڑے کام یہاں پر ہو رہے ہیں. تھوڑے عقل کے ناخن لیجیے. قوم مسلم کے اندر غیرت کی کمی آ گئی, احساس کی کمی آ گئی. سیدنا عمر بن الخطاب رضی اللہ تعالی عنہ ایک مرتبہ راستے سے گزر رہے ہیں, دیکھا سی ایل پی قائد بھٹی وکرمارکا نے کہا ہے کہ تلنگانہ کی آزادی کی جدوجہد میں حصہ نہ لینے والی بی جے پی اور ٹی آر ایس سیاسی فائدے کے لیے آج اجلاس منعقد کر رہی ہیں. کانگریس رہنما نے کہا کہ کانگریس قائدین نے ہی اس وقت کے وزیر اعظم جواہر لال نہرو سے ریاست کو ضم کرنے کی درخواست کی تھی, جس کے بعد سردار ولبھ بھائی پٹیل کی قیادت میں 17 ستمبر کو نظام دور حکومت کا خاتمہ کیا گیا اور تلنگانہ کو آزادی دلائی گئی. بھٹی وکرمارکا کا کہنا ہے کہ تلنگانہ کی آزادی کی جدوجہد میں ٹی آر ایس اور بی جے پی کا کوئی رول نہیں تھا, اور اب محض سیاسی فائدے اور عوام کو مشتعل کرنے کے لیے اس طرح کے پروگرام کیے جا رہے ہیں. انہوں نے مزید بتایا کہ ریاست میں جب وجرسرم منایا جا رہا ہے تو ہر ضلع میں رضاکاروں کی افواج کو روکنے والے دیشمکھوں, جاگیرداروں اور زمینداروں کی جانب سے عوام پر کیے گئے حملوں اور تاناشاہی پر بحث بھی کی جانی چاہیے. بھٹی وکرمارکا نے تلنگانہ کی آزادی کو کانگریس پارٹی کا کارنامہ قرار دیتے ہوئے کہا کہ اس وقت کی کانگریس حکومت نے کئی قوانین لاگو کیے تھے اور کسانوں کو حقوق دلائے تھے. سی ایل پی لیڈر نے 15 اگست 1947 کو ملک کی یوم آزادی کے طور پر اور 17 ستمبر 1948 کو تلنگانہ کی یوم آزادی کے طور پر منانے کی سبھی سے اپیل کی ہے. دکن بلاسٹرز کے زیر اہتمام 49ویں جاب میلے کا کامیاب انعقاد ریڈ روز پیلس میں عمل میں آیا. وقف بورڈ صدر نشین محمد مسیح اللہ خان نے اس پروگرام میں شرکت کی. بتایا گیا ہے کہ اس جاب میلے کے ذریعے کئی بے روزگار نوجوانوں کو روزگار فراہم کیا گیا. 70 سے زائد کمپنیوں کے نمائندے بھی اس جاب میلے میں شریک ہوئے اور اہل افراد کو آفر لیٹرز حوالے کیے. چیئرمین دکن بلاسٹر انجینئر منان خان کے مطابق جاب میلہ منعقد کرنے کا مقصد بے روزگار نوجوانوں کو روزگار فراہم کرنا اور آئے دن بڑھتے جا رہے جرائم کا خاتمہ کرنا ہے. وقف بورڈ صدر نشین نے منان خان کے اس اقدام کی ستائش کی ہے اور کہا ہے کہ حکومت کی جانب سے قوم کی خدمت کا جذبہ رکھنے والے نوجوانوں جیسے منان خان و دیگر کی حوصلہ افزائی اور مدد کرنے کی ضرورت ہے. سماجی کارکن و دیگر نے بھی اس پروگرام میں حصہ لیا. چندرائن گٹا پولیس اور سوشل ورکر صفیہ ماہی کی ٹیم نے ایک ضعیف شخص کو حسن نگر اولڈ ایج ہوم منتقل کیا ہے. تفصیلات کے مطابق چندرائن گٹا پولیس حدود کے علاقے میں اعجاز عمر نامی ایک 70 سالہ شخص انتہائی خراب حالت میں پائے گئے, جس کی اطلاع ناری نکیتن ایسوسی ایشن صدر صفیہ ماہی کو دی گئی. اطلاع ملنے پر وہ اپنی ٹیم کے ہمراہ فوری وہاں پہنچ گئی اور چندرائن گٹا ایس ایچ او کے این پرساد ورما, ذوالفقار ستیہ نارائنا, مانک ریڈی و دیگر کے ہمراہ اس شخص کو حسن نگر میں واقع اولڈ ایج ہوم منتقل کیا. سماجی کارکن صفیہ ماہی نے اس موقع پر والدین کے ساتھ حسن سلوک کرنے اور ان کا خیال رکھنے کی پرزور اپیل کی ہے اور اپنے والدین کو اس طرح سڑکوں پر چھوڑ دینے والے نالائق اولادوں پر شدید ناراضگی جتائی ہے. کورونا وائرس سے ہندوستان میں ایک دن میں 5,747 افراد متاثر ہو گئے ہیں اور ملک میں کورونا متاثرین کی تعداد 4,45,28,524 ہو گئی ہے. محکمہ صحت کے اعداد و شمار کے مطابق ایکٹیو کیسز کی تعداد 46,848 ریکارڈ کی گئی ہے. 24 گھنٹوں میں 29 اموات ہوئی ہیں, جن میں سے
रियासत केरला में 13 अमवात रिकॉर्ड की गई हैं। मरने वालों की कुल तादाद 5,28,302 हो गई है, जबकि सेहत याबी की शरह 98.7% पर बरकरार है। 24 घंटों में दर्ज कोरोना केसेस की तादाद में गुज़िश्ता रोज़ के मुकाबले 100 केसेस का इजाफा देखा गया। महकमा सेहत ने बताया कि बीमारी से कुल 4,39,53,374 अफराद सेहत याब हो गए हैं और मुल्क में जारी टीका अंदाजी मुहिम के जरिए 216 करोड़ से ज़ायद अफराद को कोरोना वैक्सीन दी गई है।